สบายดีทุกคน คลิปนี้จะนำเอาคาถาประเพณีความเชื่อ ที่ผู้เฒ่าผู้แก่อยู่บางท้องถิ่น เพิ่นเคยปฏิบัติสืบทอดตลอดมา คาถาป้องกันตัว เวลาเฮาเอาเด็กน้อยเกิดเมอ ไปยามปี้ยามน้อง ยามลุงยามตา หรือไปเวียกไปงาน ต่างเมืองต่างแขวง หรือไปไฮ่ไปสวน เทื่อทำอิด ยังบ่ได้พาไปจักเทื่อนั่น เพิ่นได้มีคาถาเอิ้นว่ากวานคิง เพื่อป้องกันตัว ป้องกันแนวบ่ดีบ่งาม ป้องกันผีสางนางฮ้าย บ่หื้อต้องหื้อกวานเนาะ กวานคิง วิธีนี่เพิ่นก็เอาคิงมาป้อมหนึ่ง คิงเฮาแต่งอาหารนี่ล่ะ คิงเฮานำซื้อแต่งอาหารประจำวัน มาป้อมหนึ่ง ท่อมือนี่ มาฮอดแล้วก็โจมคาถาเซิ บัดนี้คาถานี่แม่นว่ามีคือแนวนี้เนาะ ท่องคาถา เพิ่นว่า โอม เกิ่งบาง กลางเกิ่งบ่อ ห่อเลเหย้า กวานมาน กวานมานกะลงไม้ลงมัด กวานมานกะลงมัดติ่งสั่น กวานมานกะลงวันภายนา กวานมานกะมะเจียมเติด กวานมานกะมะเจียมเตย เลอเตยจีฮอ ฮอลาฮอกวานอาน โอม หลังจากโจมคาถาเซิคิงแล้ว เพิ่นจะเอาคิงป้อมมันที่เฮาโจมคาถาเซินั้น ไปเซิถงเสื้อเล็กน้อยหั้น หรือว่ามัดเซินำแจเสื้อเล็กน้อย หรือว่ามัดเซินำผ้าหลาผ้าเจีย แล้วจึงพาเดินทาง เพื่อป้องกัน บ่หื้อต้องผีสางนางฮ้าย บ่หื้อต้องสิ่งที่บ่ดีบ่งามเนาะ เดินทางตลอดปลอดภัย อันนี้เป็นประเพณีความเชื่อของผู้เฒ่าผู้แก่ เพิ่นเคยพาเฮ็ดพาไป อยู่บางท้องถิ่นเขตแขวง ก็เลยเอามาเล่ามาลมสู่ฟังเนาะ ทุกคนเนาะ อย่าหาว่าข้าพเจ้างมงายเด้อ อันนี้เป็นคาถาที่ว่าป้องกันตัว ขอให้ป้องกันเด็กน้อยเกิดเมอ ที่เฮาบ่ได้พาไปออกจากบ้านจากเฮือนจักเทื่อนั่นน่ะ ก่อนจะออกไปน่ะ เพิ่นมีคาถานั่นนี่เนาะ เพื่อให้เดินทางโชคดีตลอดปลอดภัย เอ้า คลิปนี้ก็เว้ากันส่ำนี้ก่อนเนาะ คลิปหน้าจั่งค่อยมาเว้ามาลมกันเมอ